ఎలా ఉన్నా అందరూ బాగున్నాను కదా. ఈరోజు సింపుల్ వానిలా కేక్ రెసిపీ మీతోటి షేర్ చేయబోతున్నాను. మీరు ఫస్ట్ టైము నా వీడియో చూస్తున్న వాళ్ళైతే నా ఛానల్ సబ్స్క్రైబ్ చేసి సపోర్ట్ చేయండి. సబ్స్క్రైబ్ చేసిన తర్వాత పక్కనున్న బెల్ నోటిఫికేషన్లో ఆల్ అనే ఆప్షన్ ఉంది, అది ప్రెస్ చేసుకోండి. అది ప్రెస్ చేస్తే నోటిఫికేషన్ ద్వారా నేను ఇంకా మంచి మంచి రెసిపీస్ అప్లోడ్ చేస్తున్నప్పుడు మీకు ఈజీగా చూడొచ్చు అన్నమాట. ఇది ఇంకా ఎలా ప్రిపేర్ చేయాలని మీకు చూపిస్తాను. ఒక బౌల్లోకి హాఫ్ కప్ మైదా పిండి యాడ్ చేసుకోవాలి. దీంట్లోకి పావు టీ స్పూన్ బేకింగ్ సోడా యాడ్ చేసుకోవాలి. 1 టీ స్పూన్ బేకింగ్ పౌడర్ యాడ్ చేసుకొని 3 సార్లు జల్లెడ యూస్ చేసి మంచి జల్లించి పక్కన పెట్టేసుకోవాలి. ఒక బౌల్లోకి 2 ఎగ్స్ యాడ్ చేసుకోవాలి. దీంట్లోకి ఒక హాఫ్ టీ స్పూన్ వానిలా ఎసెన్స్ నేను యాడ్ చేస్తున్నాను. ఇది ఇంకా మంచిగా బీట్ చేసుకోవాలి. ఇంకా దీంట్లోకి పావు టీ స్పూన్ వైట్ వినీగర్ యాడ్ చేసుకోవాలి. హాఫ్ కప్ పొడి చేసి పెట్టిన షుగర్ యాడ్ చేసి మంచిగా బీట్ చేసుకోవాలి. షుగర్ కొంచెం కొంచెం యాడ్ చేసి బీట్ చేసుకోవాలి. హాఫ్ టీ స్పూన్ వానిలా ఎసెన్స్ కూడా యాడ్ చేస్తున్నాను. మన కేక్కి మంచి ఒక వానిలా ఫ్లేవర్ రావడానికి వానిలా ఎసెన్స్ ఇలాగే ఒక హాఫ్ టీ స్పూన్ కూడా వేస్తున్నాను. ఇంకా దీంట్లోకి 2 టేబుల్ స్పూన్ సన్ఫ్లవర్ ఆయిల్ కొంచెం కొంచెం యాడ్ చేసి మంచిగా బీట్ చేసుకోవాలి. బీట్ చేసి పెట్టిన ఎగ్గిలోకి కొంచెం కొంచెం మైదా పిండి యాడ్ చేసి మెల్లగా ఫోల్డింగ్ చేసుకోవాలి. ఓవర్గా ఇది మిక్స్ చేయవద్దు, అలా చేస్తే కేక్ హార్డ్ అయిపోతుంది. మిగిలిన పిండి కూడా యాడ్ చేసి మంచిగా ఫోల్డింగ్ చేసుకోవాలి. ఇంకా దీంట్లోకి 2 టేబుల్ స్పూన్ మిల్క్ యాడ్ చేసి మెల్లగా ఫోల్డింగ్ చేసుకోవాలి. ఇదిగోండి బ్యాటర్ రెడీ అయిపోయింది. ఇది ఇంకా మౌల్డ్లోకి యాడ్ చేసుకోవాలి. ఇంకా ఎయిర్ బబుల్స్ పోవడానికి 3 టైమ్స్ ట్యాప్ చేసుకోవాలి. ఈ కేక్ బేక్ చేసుకోవడానికి అల్యూమినియంది గిన్నె నేను తీసుకున్నాను. దీని లోపల కొద్దిగా సాల్ట్ యాడ్ చేసుకున్నాను అనమాట. ఇంకా దీనిపైన అల్యూమినియంది ప్లేట్ కానీ స్టాండ్ కానీ పెట్టేసుకొని బేకింగ్ ట్రే పెట్టేసుకోవాలి. ఇది ఇంకా లో ఫ్లేమ్లో 25 మినిట్స్ బేక్ చేసుకోవాలి. 25 మినిట్స్ అయిపోయింది. స్టవ్ ఆఫ్ చేసి కేక్ బేక్ అయిందని చెక్ చేస్తాను. ఇదిగోండి కేక్ మంచిగా బేక్ అయింది. ఇది ఇంకా కూల్ అవ్వడానికి పక్కన పెట్టేసుకోవాలి. ఇంకా షుగర్ సిరప్ తయారు చేసుకోవాలి. ఈ ఒక కేక్ కోసము హాఫ్ కప్ వాటర్ నేను ఒక కడాయిలోకి యాడ్ చేశాను. ఇంకా దీంట్లోకి పావు కప్పు షుగర్ యాడ్ చేసుకోవాలి. ఎక్స్ట్రా 1 టీ స్పూన్ షుగర్ కూడా దీంట్లోకి యాడ్ చేస్తున్నాను. వాటర్ బాయిల్ అయిన తర్వాత స్టవ్ ఆఫ్ చేసి దీంట్లోకి 2 డ్రాప్స్ వానిలా ఎసెన్స్ యాడ్ చేసుకోవాలి.
వెనిలా కేక్ కాబట్టి మనం వెనిలా ఎసెన్స్ యాడ్ చేసుకోవాలి. అలాగే మనం ఏం కేక్ చేస్తుందో ఆ కేక్ది ఫ్లేవరే యాడ్ చేసుకోవాలి. ఇట్లా చేసుకోవాలి షుగర్ సిరప్. ఇది ఇంకా మంచిగా కూల్ అయిన తర్వాత ఫ్రిడ్జ్లో పెట్టి మంచిగా కూల్ చేపియాలి. కేక్ ఐసింగ్ చేయడానికి రిచ్ గోల్డ్ది విప్పింగ్ క్రీమే నేను ఇవాళ యూస్ చేస్తున్నాను. ఇది వచ్చేసి 2 kgది. ఇది ప్రైస్ కొంచెం ఎక్కువ ఉంది దీనికి. టేస్ట్ చాలా బాగుంటుంది. దీని నుంచి 3/4 కప్పు విప్పింగ్ క్రీము ఈ కేక్ కోసము నేను యూస్ చేస్తున్నాను. ఇదిగోండి కేక్ మంచిగా కూల్ అయింది, బాగా స్పాంజీ వచ్చింది కేక్. ఇది ఇంకా లేయర్గా కట్ చేసుకోవాలి. కేక్ ఐసింగ్ చేయడం స్టార్ట్ చేస్తాను. దీనికోసం కేక్ బోర్డ్ పైన కొద్దిగా విప్పింగ్ క్రీమ్ అప్లై చేసుకోవాలి. నేను విప్పింగ్ క్రీము ఐసింగ్ బ్యాగ్లోకి యాడ్ చేశాను. ఇది కొంచెం స్ప్రెడ్ చేసుకోవాలి. దీనిపైన ఫస్ట్ లేయర్ కేక్ పెట్టేసుకోవాలి. ఇంకా దీనిపైన షుగర్ సిరప్ మంచిగా అప్లై చేసుకోవాలి. ఇంకా దీనిపైన విప్పింగ్ క్రీమ్ అప్లై చేసుకోవాలి. నెక్స్ట్ లేయర్ కేక్ పెట్టేసుకోవాలి. దీనిపైన కూడా షుగర్ సిరప్ మంచిగా అప్లై చేసుకోవాలి. దీనిపైన విప్పింగ్ క్రీము మొత్తం అప్లై చేసుకోవాలి. ఇంకా దీనిపైన లాస్ట్ లేయర్ కేక్ పెట్టేసుకోవాలి. లాస్ట్ లేయర్ ఇట్లా పెట్టేసుకోవాలి. దీనిపైన కూడా షుగర్ సిరప్ మంచిగా అప్లై చేసుకోవాలి. ఇంకా దీనిపైన విప్పింగ్ క్రీమ్ యాడ్ చేసి మొత్తం కవర్ చేసుకోవాలి. విప్పింగ్ క్రీమ్తో మొత్తం కవర్ చేసి ఒక 20 minutes ఫ్రిడ్జ్లో పెట్టుకున్నాను. ఇదిగోండి ఈ సైడ్లో కొద్దిగా లైన్ కూడా వేసాను అన్నమాట. ఇది ఇంకా డెకరేట్ చేసుకోవాలి. ఇంకా దీనిపైన రెయిన్బో వర్మిసిల్లీ యాడ్ చేస్తున్నాను. రెయిన్బో వర్మిసిల్లీ యూజ్ చేసి మొత్తం కవర్ చేశాను. ఈ సింపుల్ రెసిపీ మీరు కూడా తప్పకుండా ట్రై చేసి చూడండి. ఇది ఇంకా మినిమం 2 hours ఫ్రిడ్జ్లో పెట్టిన తర్వాతనే కట్ చేసుకోవాలి. ఇది ఆర్డర్ కేక్ కాబట్టి నేను కట్ చేసుకోవట్లేదు. ఈ వీడియో మీకు నచ్చట్లయితే లైక్ చేయడము, మీ ఫ్రెండ్స్కి షేర్ చేయడం మర్చిపోవద్దు. థ్యాంక్ యూ.